వాట్సాప్ చిచాస్. సో లాస్ట్ 1-2 days నుండి స్నో స్టోమ్ ఉంది అండ్ చాలా అంటే చాలా స్నో పడింది. ఒక్కరోజు వెహికల్ పార్క్ చేసినందుకు నా వెహికల్ పైన 9 inches స్నో. అండ్ అలానే నా నైబర్ 1 week కార్ వదిలేసి వెళ్ళినందుకు ఆల్మోస్ట్ ఇక్కడ ఉంది బిగినింగ్ ఆల్మోస్ట్ 20 inches స్నో. స్నోకి ఆల్మోస్ట్ కాలు మునిగిపోయేలా పడ్డాయి. స్నోకి క్లీన్ చేయాలంటే చిన్న సైజు బ్రష్ ఏది సరిపోదు. సో బ్రూమ్తోని కార్ క్లీన్ చేద్దామని డిసైడ్ అన్నా. ఇది నేను పార్క్ చేసిన స్పాట్. క్లీన్ అయ్యాక నా జీప్, బట్ ఇంకా చాలా స్నో ఉంది. ఇది మే వరకు మెల్ట్